আসসালামু আলাইকুম। আশা করি সকল ভালা আছইন, আমিও ভালা আছি। আজকে আইছি ঘুরানিত, ইংল্যান্ডের দিন খুব ভালা। তো থর্প পার্ক আইছি, তো আপনারারে দেখানির চেষ্টা করমু যে পার্কের মাঝে কিতা কিতা আছে। অউ অইলো গিয়া থর্প পার্ক। এখন আস্তে আস্তে গিয়া ভিতরে হামারাম, তো আপনারারে দেখানির চেষ্টা করমু। দেখানির চেষ্টা করতাম। অউ অইলো গিয়া সিকিউরিটি গেট, মানুষ গিয়া হামারা, আমিও গিয়া এখন সাথে থাকউক্কা, আপনারারে দেখানির চেষ্টা করমু। এই জায়গা থর্প পার্কের সিকিউরিটি গেট, মানে টিকিট দিয়া স্ক্যান কইরা কইরা হামাইতা নিজে নিজে। তো মানুষ অকল হামারা, আমরাও অলাখান হামাইমু গিয়া। পার্কের ভিতরে গিয়া এখন আস্তে আস্তে হামারাম, জায়গার ভিউটা আপনারারে দেখার চেষ্টা করমু। হামারাম গিয়া এখন, অনেক মানুষও গিয়া হামারা, আর সাইডেদি অনেক পানিও আছে, দেখানির চেষ্টা করতাম আপনারারে। ওই দেখো সাইডেদি অনেক পানি। আর আসলে থর্প পার্কের ভিতরে যেটা শুনছি, এখানো অনেক ধরনের সুন্দর সুন্দর রাইড অকল আছে, যে মানুষে রাইড অকল চড়ইন। সবটা আপনারারে যতটুক পারি দেখানির চেষ্টা করমু। এখন ভিতরে হামাইছি, তো ভিতরটা অনেক সুন্দর, এখানে অনেক ধরনের খেলনা আছে, মানে খেলারা, আবার সাইডেদি বইয়া চাইলে খাইতে পারবা। ভিতরে আইছি, তো আপনারারে কইছিলাম রাইড অকল দেখানির চেষ্টা করমু। অউ দেখরা রাইড অকল, আর অউ দেখরা মানুষে কিউর মাঝে উবাত আছে। আর অউ দেখউক্কা একটা রাইড, মানে উপর থাকি অউ দেখউক্কা কিলাখান মুচড় দিলামের, অউ দেখউক্কা কিলাখান মুচড় দিছে, মুচড় দিয়া অউ দেখউক্কা নিচেদি দিলামের। তো অতা রাইড অকল দেখার লাগি, চড়ার লাগি আইছি। আসলে থর্প পার্ক জায়গাটা অনেক সুন্দর, এখানো বেশি অংশ রাইড অকল আর অনেক জিনিস অকল দেখার আছে, যেহেতু দেখানির চেষ্টা করমু। ওই দেখউক্কা কিউত মানুষ উবাইছইন, তো এই কিউত উবাইছইন যে এরা রাইডো উঠার লাগি, মানে আমরার বাংলায় কইন চকরি অকল চড়ার লাগি তারা কিউত উবাইছইন। ওই দেখউক্কা আরেকটা দূরই থাকি যে আপনারারে একটু দেখানির চেষ্টা করমু, একটা রাইড আছে, ওই দেখউক্কা পানি পড়ের, এটা অনেক উঁচা, তো এটা অনেক মানে দেখতে খুব ভয় করে এটা রাইডো উঠার আর কি। তো এটা রাইড যে সময় চালু অইবার একটু পর আপনারারে দেখানির চেষ্টা করমু যে এটা রাইডো উঠা মানুষে কতটুকু এনজয় করইন, আবার কতটুকু ডেঞ্জার, এটা আপনারারে দেখানির চেষ্টা করমু। অউ আছে আরেকটা রাইড, আপনারা দেখতা পারবা যে এটাও একটা রাইড, এটার উপরে উঠা মানুষ লামবা। আর অউ আরেকটা আছে, এটার উপরে মানুষ উঠা লামবা। যে অউ মানুষরে লইয়া আপনার ওই দেখউক্কা কত স্পিডে গিয়া উঠছে, ওই দেখউক্কা রাইড, অনেকে চিক অকল দেরা, অউ গিয়া লামের। আর মজার দৃশ্য অইলো কিতা, এখানে একটা দৃশ্য দেখারাম, হেলিকপ্টারের ঢাকনা এরে, মানে হেলিকপ্টারের পাখনা লাগে অ্যাক্সিডেন্ট অইয়া অনো পড়ছে, এর বাদে অ্যাম্বুলেন্স, হেলিকপ্টার বাঁচানিত গিয়া আইয়া অ্যাম্বুলেন্স উল্টি গেছে। ওই দেখউক্কা অ্যাম্বুলেন্সরে কিলাখান উল্টাইয়া তারা দিছে, এর বাদে লাগের আগুনে উগুনে জ্বলি গেছে অ্যাম্বুলেন্স, অ্যাম্বুলেন্সর লাইটও ইমার্জেন্সি জ্বলের। এর বাদে আবার ambulance helicopter accident অইছে কইরা, হেলিকপ্টার বাঁচানিত আইয়া অ্যাম্বুলেন্সও অ্যাক্সিডেন্ট অইছে। ওই লাগি হেলিকপ্টারের পরবাজু দেখরা, তারা অনেক সুন্দর একটা দৃশ্য দিছে অ্যাক্সিডেন্ট কইরা। এটা আসলে রিয়েল অ্যাক্সিডেন্ট অইছে না, এমনে তারা আর কি এটা দিছে অলাখান সুন্দরর লাগি। আর ওই লাগি হেলিকপ্টারের সামন রাইডের ও সাইডেদি গিয়া পড়ছে, আপনারা দেখরা। আর আরো রাইড অকল আছে এখানো, আপনারা দেখতা পারবা। আর একটু আগে একটা রাইড দেখছইন, এটা রাইড কিন্তু এটা তো রাইডো আমি উঠি না, আমি ডরাই হাছা যেখান। তো মানুষে পয়সা খরচ কইরা মরণ জাতি জিনিসর লগে রিস্কে উঠা রাইড তারা চড়ইন। আসলে এটা শখের একটা জিনিস, অনেক অনেক ধরনের শখ, কিন্তু আবার খুব ভয়র জিনিস। ও তো একটা রাইড যার, ওই তো রাইডটা যার লইয়া সবে, আপনারা দূরে থাকি চেষ্টা করমু দেখানির। রাইডটা যার, তো কতখান উপরেদি গিয়া উঠের দেখউক্কা, উপরেদি গিয়া আবার ও নিচেদি গিয়া লামবো এই রাইড এটা। এরা দেখো অনেক কিতা চিক দেইন অখন, যে সময় নিচে লামে স্পিডে। তো ইটা অইলো গি আপনার চড়তে অইলে কইলজারও দরকার। যেরা একটু হার্টের রুগী আছইন বা প্রেশার রুগী আছইন, এরা পারতা না। ওগা কিলাখান মুচড় দিছে সবরে লইয়া, আর সবে যে চিক দেরা, ওই দেখউক্কা, ওই দেখউক্কা কত স্পিডে আর আইয়া আবার ওই দেখউক্কা, চিকুনটানি তারার। তো এক যারা হার্টের রুগীর সমস্যা অইলে এইন তাইন মনে করতা শেষ, ওই দেখউক্কা আবার অউ লামের গিয়া। তো একটু হার্টের রুগী যদি অইন তে বুঝরা তো অবস্থা খারাপ অইযিবো। ওই দেখউক্কা কিলান আবার তারারে লইয়া চক্কর দের, ওই দেখউক্কা আরোকটা মানুষরে লইয়া কমদি চক্কর দের। ওই দেখউক্কা কিলান স্পিডে যার ইটা। তো আসলে চড়া অনেক শখ, অনেক মানুষে চড়ইন শখে। তো আমি মনে করি যেরার হার্ট দুর্বল আছে, এরা ই ধরনের রাইড অকলতো না উঠাউ বেস্ট। তবে আপনারে আরো ইগুর ভিতরে কিতা কিতা আছে দেখানির চেষ্টা করমু। অনেক মানুষ, প্রচুর মানুষে অনেক অনেক ধরনের লাখান এই এনজয় করতা, কিতা করতা। আর একটা জিনিস দেখারাম, ফায়ার সার্ভিস পানির মাঝে পড়ি গেছে। তারা ফায়ার সার্ভিসরে পানির মাঝে ফালাইয়া আবার দিছে। ইতা দৃশ্য অকল আসলে দেখতে খুব সুন্দর লাগে, এর লাগি তারা ইলাখান দেয়। আপনারা অবশ্যই দেখরা যে ও ফায়ার সার্ভিস ইটাও দেখউক্কা পানির মাঝে তার করবাজু, আর ফায়ার সার্ভিস ও পড়ি গেছে। ওই দেখউক্কা ফায়ার সার্ভিস ইখানো পড়ছে। আর একটা দৃশ্য অখন দেখানির চেষ্টা করমু যে পানির মাঝে হেলিকপ্টার পড়ছে, তারা যাইয়া রাখছে ওই দেখউক্কা যে পানির মাঝে হেলিকপ্টার পড়ছে। এর বাদে ওই দেখউক্কা ছোট ছোট হাঁস অকল ওইখানোর মাঝে ঘুমাইতাছে। তো অখন আরেকটা রাইড আপনারে দেখাইমু যে রাইডে উঠরা, তো উঠতে এরা কি পরিমাণের ভয় অকল পাইন, ইটা আপনারারে অখন দেখানির চেষ্টা করমু। তো রাইড অনেক মানুষে উঠরা, আপনারা সাথে থাকউক্কা। তো পাখি হয়তো উপরের দিকে আস্তে আস্তে উঠের, উঠতে নিচে দিয়ে লামবো। দেখইন জানু, আসলে যেরা ইটা মাঝে উঠইন তারা রাইডো, এরার অনেক সাহসেরও দরকার। ওই দেখউক্কা কি জাত স্পিডে লামে, লামিয়া কিলাখান মুচড় দেয় তারারে লইয়া, দেখইন জানু একটু আপনারা। ওই দেখউক্কা নিচে দিয়েও মুচড় দিয়া লামের, ওই দেখউক্কা মুচড় দিয়া লামের, ও মুচড় দিয়া ও আইবো, আইয়া দেখইন জানু আবার কিলান তারারে লইয়া মুচড় দেয়। ওই দেখউক্কা তারা চিকরারা মুচড় দেখছইন নি? আবার ওই দেখউক্কা, ও গিয়া আবার লামবো মুচড় দি। ওই দেখউক্কা আবার আইবো দেখবানে। ওই দেখউক্কা কিলা স্পিডে যার, ওই দেখউক্কা চিকরারা সবে। আসলে সবে খুব বেশি এনজয়ও করে। ওই যার আবার। ওই দেখউক্কা। আরেকটা জিনিস আপনারে দেখানির চেষ্টা করমু, ইটার ভিতরে কিন্তু সুইমিং পুলের লাখানও আছে। তো ওই লগে সুইমিং পুলের লাখান, আর ও আরেকটা আছে, ওই পানির রাইড। উপর থাকি মানষে পানি লইয়া ইটা রাইডে বায় লামবো। আসলে তো পার্ক খুব সুন্দর, যতখান দেখছি অখন পর্যন্ত অনেক সুন্দর। মানে ছোট ছোট বাচ্চা অকলতের অনেক ধরনের রাইড আছে, ইগুলো আপনারে দেখানির চেষ্টা করমু। ছোট ছোট বাচ্চা অকল লইয়া আইলে ইখানো এনজয় করতা পারবা। তো ও পানির মাঝে আপনে ফুরুত্তা লইয়া লামতা পারবা, পানির মাঝে বইতা পারবা। তো অনেক ধরনের আসলে অনেক কিছু ইখানো দেখার আছে, জায়গাটা খুব সুন্দর। ইখানো আরেকটা রাইড আছে যে মানুষ তারার ফ্যামিলি মেম্বার অকল, ছোট ছোট বাচ্চা অকল তো লইয়া ওই দেখউক্কা পানির মাঝে আস্তে আস্তে একটা বোটের লাখান নাকি, ইটা লইয়া তারা ওই দেখউক্কা আবার উপরেদি উঠের লইয়া। আপনারা কিবাও দেখরা, ও এরা উঠরা গিয়া, ও উঠরা গিয়া একবার উপরেদি, ও উঠবা, উঠতে আবার চকরি বায়, মানে চকরি লাখান ঘুরা ঘুরা আবার নিচে, ও পানি দেওয়াই দেখছইন না নি, ও বায় আবার ইটা ইয়া আস্তে আস্তে লামবো। তো ফ্যামিলির লগে যারা ছোট ছোট বাচ্চা অকল আছইন, সবে অনেক এনজয় করতা, সবে ফ্যামিলি লইয়া আইছইন। আর অখন তো আজকু ইংল্যান্ডের ওয়েদারটা খুব ভালা, মানে অনেক গরম দের, আর দৃশ্যগুলাও দেখতে খুব ভালা লাগে। তো ওই দেখউক্কা তারা আসলে তো পার্ক জায়গাটা অনেক সুন্দর। আপনারে আরেকটা দৃশ্য দেখারাম যে এই পার্কের ভিতরে বড় মানে একটা পুকুরের লাখান নাকি, পুকুরও মানে কওয়া যাইতো নায় যে এর চেয়ে বড় ইটা, মানে কইতাম অইবো যে ছোট মোটো একটা আমরার দেশের নদীর মতন, আবার তারার ইখানো এরিয়ার মাঝে আছে। আর ইখানো আরেকটা জিনিস আছে যে আপনে রাইতও ইখানো চাইলে থাকতা পারবা। ইখানো রাইত থাকা লাগে আপনার ক্যারাভ্যানের মাঝে, মানে গাড়ির ভিতরে, গাড়ির ভিতরে একবারে আপনার এই নিজের ঘরের লাখান থাকতা পারবা, বেড পালং সবতা আছে, মানে খুব সুন্দর। আপনারে দেখাইমু আমি আজকু রাইত ইখানো থাকমু, ঘরের ভিতর তো কিলাখান, যে গাড়ির ভিতরে ক্যারাভ্যান কয় ইটারে, তো গাড়ির ভিতরে কিলান মানুষ থাকইন, ইটাও আমি দেখাইমু। আর ওই দেখউক্কা আরেকটা চকরি অকল মানষে শুইয়া চড়রা, মানে রাইস চড়রা, মানে কেউ আওয়াজ কররা, আপনারা দেখরা। আসলে জায়গাটা খুব সুন্দর। আপনারা দেখাই, ওই তো একটা রাইড দূরই থাকি, ওই তো আস্তে আস্তে উঠের মানুষ। ওই রাইডটা কিন্তু ওই যে দেখরা, মানে ওলাখান ঘুরে ঘুরে আইব। তো এটা আসলে যারা রাইড করা বালা পাইন, চকরি করা বালা পাইন, এরা এটা কিন্তু খুব বেশি এনজয় করে। তো দেখবেন এরা যে আইব আপনার, অনেকে অনেক ধরনের সকল দিবা ধরাইয়া, মানে এটা রাউন্ড দিয়া দিয়া আইব আবার। ওই দেখো, রাউন্ড দিয়া, ওই লাগছে, ওই দেখো। রাউন্ড দিয়া, অনেক সিট দেরা। বুঝছেন? রাউন্ড দিয়া দিয়া। আর এটা। ওই দেখো, রাউন্ড দিয়া ও আইছে। ইয়া বাদ। আপেল লাগা, সিধা রাউন্ড দিয়া, ওই দেখো। দুয়ার একটা রাইড, মানুষ চলে যাওয়া, করবে। ও যেটা দেখরা, এটা ইংল্যান্ডের অনেক আগের পেট্রোল পাম্প এর বক্স ওলাখান আছে। এটা অনেক আগে। তা ধরি লউক্কা না অইলেও এখন 50-60 বছর বা আরও বেশি অইবো আগে ওলাখান পাম্প ওলা আছে। তারা এটা ধইরা রাখছে এখনো। তো পার্কের ভিতরে অনেক খানির কিতাও আছে, খাইতা পারবা। তবে আমরা যারা মুসলমান, এরা একটু দেখতে অইবা কি যে হালাল না হারাম, দেখিয়া খাইতে অইবা। ভিতরে ওই দোকা খেলানির জিনিসও আছে, বা আরও অনেক জিনিস অকল ভিতরে আছে। আসলে জায়গাটা খুব সুন্দর, দেখার মতন একটা জায়গা। ওইটা অইলো গিয়া বেনানা রাইড, মানে কলা রাইড। দেখউক্কা, নৌকার লাখান, দুই মাথা বায় কলা দেওয়া, কলার ছড়ি দেওয়া। ছোট ছোট বাচ্চা অকলতে লইয়া, মানে মা বাপে বা ফ্যামিলি মেম্বার অকলতে ইটা কিতা করতা, ইটা অত স্পিড নায়, আস্তে আস্তে আর কি। ও যেটা দেখরা, ইটার মাঝে আপনে গেমও খেলাইতা পারবা। যে ও যে বক্স দেখছইন, কালা বক্স, কালা বক্সের ভিতরে বল অকল দুইটা মারি মারি হারাইতা পারইন না কি। তো ও যে দেখরা ডল অকল, মানে এই পুতুলের লাখান দিয়ে একটা হাতির ছবি আছে, বিলাইর ছবি আছে, ওটা আপনে কিতা করতা পারবা। আর অখন আরেকটা রাইড ওই দেখউক্কা, ই রাইড দেখউক্কা, উপরেদি উঠে, উঠে গিয়া নিচেদি কিলাখান লামিয়া চক্কর দেয় দেখইন জানো, আর বাদে তারার কিলাখান চিক আরম্ভ অয় অখন। ও উটের উপরেদি লইয়া। ও গিয়া চক্কর মানে কি জাত স্পিডে লামে দেখইন যান। তাত রাইডো উঠতে অইলে আসলে কইলজার দরকার। ওই দেখউক্কা অখন চিকরার, ওই দেখউক্কা। কি জাত স্পিডে ওই দেখউক্কা আইছে। আবার ওই দেখউক্কা। ওই দেখউক্কা। আর আসলে ইতা রাইড অকল তো উঠতে অইলে কইলজারও দরকার। কিলাখান লইয়া এরারে চক্কর দে দেখরানি। ওই দেখউক্কা রাইডে তো চক্কর মারে, চক্কর মারে আর কিলাখান ফেসাই ফেসাইয়া লইয়ার। ওই দেখউক্কা, ফেসাই ফেসাইয়া। ওই দেখউক্কা, ফেসাই ফেসাইয়া কিলাখান লইয়ার। ইয়া মাবুদ, ইয়া মাবুদ, এরার পুরা কইলজা উলজা শেষে হতো না। দেখো যে কিলাখান, ইয়া মাবুদ, ওই দেখউক্কা, কিলাখান ফেসাইয়া লইয়ার। ওই দেখউক্কা। আর আরেকটা ওই দেখউক্কা, উপর থাকি ওলাখান মানুষে লইয়া লামে। একবারে ওই যে উপরে তো পারে উঠবো, আবার নিচে লামবো। দেখউক্কা, সাইকেল দি বড় সুন্দর ড্রেস করছে, মুছ-উছ দিয়া রণবীর সিং এর লাখান সুন্দরও লাগে রাইতে দে। ওই দেখউক্কা, আরেকটা রাইড, কিলাখান নাচার একজন দে, আর একজনে চিল্লারা। কই উঠছে দেখছইন নি? দেখতে সুন্দরও লাগে, আর ইতা রাইড যারা চড়ইন আসলে খুব বেশি এনজয় করইন। তবে যারা আমি মনে করি একটু বেমারি অসুস্থ মানুষ, এরা উঠাত না উঠা ভালা, যারা ভয় পায়। আর ইতা যারা উঠইন মানে আসলে অনেক এনজয় করইন। আর যে সময় এই রাইড থাকি লামবা তখন কিন্তু একটু সময় মাথা ঘুরায়। দেখরানি যেমন লাগে কাপড় যেলাখান কচইন অলাখান তারারে কচিলা। কিছু কিছু রাইড আছে যে লাগে আমার গেছে যে মৃত্যুর সাথে লড়াই করেন রাইডো উঠিয়া পয়সা দি, বুঝছইন নি? পয়সা দি তারা যে লাগে যেমন জান যারগি বার অইয়া। কিন্তু শখ তো মানুষের, শখের বড় তো আর কিচ্ছু নাই। মানষে এনজয় করইন, অটাউ আসল কথা। যেতউ ডরাইন না কেনে রাইডো উঠিয়া, কিন্তু এনজয় যে করইন, অটাউ অইলোগি আসল কথা। অউ একটা রাইড, মানে একটা চকরি আর কি। আস্তে আস্তে যখন যেন কতখান উপরে লইয়া উঠে, ওই রকম। আসলে ইগুলা রাইডো যেরা চড়ইন বা যেরা উঠইন, খুব আনন্দ করইন। তবে ই ধরনের ধরিলউক্কা অনেকটা রাইড আছে, ইতা রাইডো উঠলে ধরিলউক্কা শরীলো একটু বিষ করে। বাদে দেখউক্কা কুয়াই উঠছে। তাতে মানুষ শখে উঠইন, কিন্তু উঠার বাদে তো যে সময় তো উপরে উঠে আর অলাখান নিচে আবার লামে, জান বার অইয়া যায়গি রে বাবা। ইতা তুলতে অইলে সাহসের দরকার, কলিজারও দরকার। পার্কের উপরে দি যে প্লেন যার দেখউক্কা, কত সুন্দর প্লেন যার। দেখতে ভিউটা খুব সুন্দর লাগে, মানে তো পার্কের উপরে দি যার। পার্কো পানিও আছে, আর পানির মাঝে ওই দেখউক্কা রাজহাঁস, কি সুন্দর হে তার সুইমিং করের রাজহাঁস। আসলে দেখতে অনেক সুন্দরও লাগে। আরো ছোট ছোট হাঁস অকলও আছে। ওই দেখউক্কা আরো ছোট ছোট দুইটা হাঁস। ইতা আমরার দেশের যে পাতি হাঁস কইন, পাতি হাঁসের লাখান তারা সুইমিং করে। আর বড় রাজহাঁস অইলো গিয়া, অউ যার বড় রাজহাঁস ইটা। ইকানো একটা বোটও আছে, মানে নৌকা আছে আর কি। আর আরকজন পানির মাঝে দেখরাম যে হাতার দের, সুইমিং করের, অখন মাছ মারার লাগি না এমনে কুনু কিচ্ছুর লাগি। আচ্ছা, দেখি কিতা করে, বুঝরাম না কিতা করবো। আচ্ছা, অউ পানি থাকি লইয়া ওই দেখউক্কা কি সুন্দর, মানে বুঝছি স্পিডিং করবো। ওই দেখউক্কা, মানে দেখতে দৃশ্যটা খুব সুন্দরও লাগে। দেখার ভিউটা দেখউক্কা, মানে অনেক সুন্দর লাগে দেখতে। ওই দেখউক্কা নৌকার লগে কিলাখান মানে স্পিডিং করের, দেখতে দৃশ্যটা সুন্দরও লাগে যে পিছেদি আপনার যে নৌকার সাথে একটা কিতা দিয়া, বেলুনের লাখান দিয়া রেসিং করের। তো সাইডে যার মহিলা ওই দেখউক্কা, কিলাখান জাম্প মারি আবার পড়ছে। আসলে দৃশ্যটা দেখতে কিন্তু এক্সিলেন্ট, অসাধারণ। যে একজন মহিলা বোটের পিছেদি দৌড়টা বা রেসিং করতা, দৃশ্যটা এক্সিলেন্ট। এই জায়গাটা আসলে দেখতে খুব সুন্দর, তো পার্কের। তো ওই দেখরা আপনারা একটা ট্রাক, পানির মাঝে ট্রাক লামাইয়া থইছে, আবার ট্রাফিক লাইটের সিগন্যাল। আর অউ দেখউক্কা একটা রাইড, ইটা বায় পানির রাইড। আর অউ আর একটা রাইড দেখউক্কা কতটুক ডেঞ্জারাস, কয় উপর থাকি মানুষরে লইয়া লামে, ইয়া মাবুদ। কয়তেই লইয়া লামছে দেখছইন নি? আর অউ যে দেখরা পানির রাইড, ইটা বায় খুব স্পিডে আইবো, ওই দেখউক্কা গিয়া মানুষ উঠের। অউ যে দেখরা উঠের, গিয়া উঠের ওইটা। উঠতে আপনার নিচেদি পানির লাখান ঢেউ উপরেদি লইয়া লামবো, দেখতে খুব সুন্দর সিনারিটা, এক্সিলেন্ট। যে সময় লামবো পানির ঢেউ চাইরোবায় ছিতরিয়া পড়ে মানুষের উপরে, তো দেখতা পারবা আপনারা। আর জায়গার ভিউটা আপনারারে দেখারাম, ওই দেখউক্কা, মানে চাইরোবায় পানি, আর ই বোট আইয়া অনো লামবো, উপর থাকি আইয়া অনো লামবো, তো দেখতা পারবা। আর ইটা মানুষে আততালি কথা দেরা, যে সময় নিচে বায় লামবো, এই সময় শিকার আরম্ভ অইবো। আর অখন তো আস্তে আস্তে যার, এর লাগি সব এনজয় করতা। ও আর আইয়া আপনার নিচে সময় স্পিডে পানি বায় লামবো, তখন গিয়া কাপড় উপর সব উঠেও ভিজবো। ও দেখউক্কা অখন কিলাখান ইটা লামে, লামিয়া দে পানির ছিটা আয় কিলাখান। মানে ও রাউন্ড অইয়া ওই দেখউক্কা, ও আর ও লামের। ওই দেখউক্কা। ও যে লামের, ওই দেখউক্কা, ওটা পানি কিলান ছুটবে, তাই ওই দেখউক্কা। ওই গেছে পানি। সাইডে মানুষ যারা আছলা, ওই দেখউক্কা, সকল কিন্তু ভিজি গেছে। আর ওই লামছে। আসলে খুব এক্সিলেন্ট, মানে দেখার মতন একটা জায়গা, খুব সুন্দর। দেখউক্কা, আর একটা রাইডও তো উপরে মানুষ চাইরজন আছে, নিচে লামিয়া আইবা। তারাও এখন তারা লামবো। দেখতা পারবা। তারা উপরে। আসলে এটা কিন্তু অনেক এনজয় মানষে করে।